พี่น้อง ผู้ข้ามาส่งกำลังอกกำลังใจให้ราชินีลูกทุ่งอีกหนึ่งคน สุนารี ราชสีมา เข้าห้องผ่าตัด พี่น้องเอ๋ย ผ่าตัดลำไส้ หว่างปลายเดือนกรกฎาคมนั่นว่าเจ็บท้อง พะนะว่าเจ็บท้อง บัดนี้ก็ไปส่องกล้อง ส่องกล้องแล้วคุณหมอว่ามีก้อนอยู่ในลำไส้ประมาณ 3 เซน ก็นัดผ่าตัดมา บัดนี้เดือนสิงหาก็เลยได้ไปเข้าห้องผ่า พี่น้องเอ๋ย มื้อก่อนสิไปเข้าห้อง แล้วก็บอกว่าบอกข่าวพี่ข่าวน้องข่าวเอฟซีว่ามาถึงโรงพยาบาลแล้วนะ พี่น้องป้องไปแล้วก็ไปเยี่ยมหลายหลาย อบอุ่นอบอุ่นเนาะ ลูกชายก็ไป หลานก็ไป พี่น้องป้องไป แต่โคบโคบกำลังอกกำลังใจ พี่น้องเอ๋ย บัดสิเข้าห้องผ่าตัด แล้วก็แจ้งว่าเข้าห้องผ่าตัดแล้วเด้อ เข้าห้องผ่าหว่างวันที่ 11 สิงหาคม แล้วก็ออกมาอยู่ห้องพักฟื้น แล้วก็แจ้งข่าวแอดมิน แล้วก็แจ้งข่าวตอนนี้อยู่ห้องพักฟื้นเด้อ การผ่าตัดสำเร็จลุล่วงไปได้ด้วยดี พะนะว่านั่นน่ะ บัดแต่ออกจากห้องไอซียู ห้องพักฟื้น เข้ามาอยู่ห้องธรรมดา แล้วก็แจ้งข่าว พี่น้องเอ๋ย ก็ดีอยู่ดอก เห็นแต่ใส่ออกซิเจน ใส่ฮูดังนี่ บ่ได้ใส่สายแย คันใส่สายแยน่ะ โอ้ย ทรมาน พี่น้องเอ๋ย ให้ส่วงให้เซาเด้อ มามื้อนี้ลาวบอกว่าดีขึ้นแล้ว ชูมือสองนิ้วจังซี่ล่ะ คือสิแม่นอยากกินลิโพวิตันดีบ่ สู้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  สองนิ้วว่าสู้ คุณแม่ยังสู้ได้อยู่ คุณแม่สุนารี ราชสีมา พี่น้องเอ๋ย บอกว่าคุณหมอให้หัดลุกย่าง ลุกนั่ง มันสิได้บ่ท้องอืด ลำไส้สิได้มีการเคลื่อนไหว ผ่าตัดในลำไส้ ก้อนห่าหยังไปเกิดอยู่ในลำไส้เนาะ อันพยาธิโพยภัยนี่ก็ได้สร้างเป็น หม่องบ่อยากให้เกิดไปเกิด หาเสียแตกอิหยังนำความเจ็บความปวดมาให้อันร่างกาย พี่น้องเอ๋ย บัดนี้ก็ให้ส่วงให้เซาซะเด้อ คุณแม่สุนารี ราชสีมา คุณหมอรักษา เทวดาคุ้มครองเด้อ บัดนี้นะ แนวใดบ่ดีบ่ดีก็ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไก่ข้างดอกหางคิง ปัดไปซะเด้อ โตนกฮูกมากูกเอาขวัญ โตตะวันมาปันเอาซีน ปัดไปซะเด้อ โตมันจับจกกินตับ โตมันจับกินปอด โตกอดกินบีมาน โตกอดกินในลำไส้ละปัดไป แนวใดบ่ดีออกไปให้เบิด หิบไป ไปอยู่ป่าไม้เหลียง ไปอยู่เมี่ยงไม้อ่อนพุ้น ไปคล้องกินอยู่หญ้า ไปคล้องถ่าอยู่ดินพุ้น 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถามน้ำนอนนำ เฒ่าข้าวสารออกดอก เฒ่าข้าวตอกปงใบพุ้น โตเจ้าจั่งเอามา ให้เจ้าแข็งแรง แข็งแรงเด้อ บัดนี้ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี บัดนี้เนี่ย ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดก็อย่าไหม้ เป็นไข้ก็อย่าหมอง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้ว่านางดีสีใสสอง พละกำลังป้องภัยต้องอย่าได้มี สุขะสุขีล้นกำลังคนล้นเหลือ อายุยืนฮอด 100 จนสิ้นศาสนา มั่นยืน มั่นยืนเด้อ ราชินีลูกทุ่งอีกหนึ่งคน สุนารี ราชสีมา เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ